안녕하세요. 3D 운전교실 제작자입니다. 오늘도 계속해서 새로운 차 작업하고 있습니다. 오늘 뭐 작업했는지 보여드리도록 하겠습니다. 지금 보시면 핸들이 바뀌었습니다. 핸들이 머스탱 핸들로 바뀌었고요. 자, 그리고 엔진 스타트 음하고 배기음 바뀌었습니다. 자, 차 색깔 한번 바꾸고 출발해보도록 하겠습니다. 어떤 색이 나을까요? 빨간색? 자, 회색으로 해서 차 시동 한번 걸어보겠습니다. 걸어! 자, 시동 걸었고요. 마세라티. 자, 지금 배기음 소리 들리고 있습니다, 여러분. 우와! 헤라리! 왜 이렇게 다 막어, 나를? 왜 나를 자꾸 막지? 자, 한번 속도 내보도록 하겠습니다. 방해지시를 켜주고 비상등